మెషిన్ వాడే ఇన్స్ట్రుమెంట్స్ అన్నీ ఈటీఓ స్టెరిలైజేషన్ కానీ ప్లాస్మా స్టెరిలైజేషన్ కానీ అయి ఉండాలి. ఒకవేళ ఈ చెప్పినట్టు స్టెరిలైజేషన్ అంటే ఏంటి అంటే, ఈ స్టెరిలైజేషన్ అని ఎప్పుడు అంటారు అంటే, మనకు ఆ సర్జరీలో వాడే ఇన్స్ట్రుమెంట్స్ పైన ఎటువంటి క్రిమి కానీ లేదు అనే గ్యారంటీ నిర్ధారణ అయినప్పుడు స్టెరిలైజేషన్ అయ్యింది అని అనడం జరుగుతుంది. సో తప్పకుండా మనకు లాప్రోస్కోపీలో మెష్ పెట్టుకునేటప్పుడు మన ఇన్స్ట్రుమెంట్స్ కావచ్చు, ఆ ప్యాకింగ్ ప్రాపర్గా సీల్డ్గా ఉందా లేదా, మనం పట్టుకునే ఇన్స్ట్రుమెంట్స్ అన్నీ స్టెరిలైజ్డ్గా ఉన్నాయా లేదా జనరల్లీ సర్జరీ సగంలో అప్పటి వరకు వాడిన గ్లౌస్ అన్నీ ఎక్కడన్నా టచ్ ఉంటాయి కాబట్టి ఆ గ్లౌస్ అనేది కూడా మార్చి కొత్త గ్లౌస్ అనేది వేసుకొని అప్పుడే మనం ఈ మెషిన్ అనేది టచ్ చేయాలి. ఇలా పాటిస్తే మనకు మెష్ ఇన్ఫెక్షన్ రాకుండా ఉంటుంది.